말품은 제가 팔겠습니다. 여러분 안녕하십니까? 말품부동산 TV입니다. 자료들 안내 시작하겠습니다. 자, 오늘 주택입니다. 튼튼한 외관 보이고 있고요. 그리고 정원도 깔끔하게 되어 있습니다. 앞쪽에는 이제 바다입니다, 여러분. 자, 그러면 위쪽에서 보실까요? 자, 이 바다 전망이 그대로 앞으로 쏟아지는데요. 이 바다 전망이 거의 영구 전망이라고 보시면 됩니다. 아래쪽에 주택을 짓기가 어려워요. 자, 옆쪽에서 보셔도 이렇습니다. 자, 뒤편에 튼튼하게 옹벽 설치해 놓으셨는데 이 옹벽 비용만 해도 엄청 낮다고 합니다. 자, 잔디마당 있고 이쪽이 현관 쪽이에요. 현관 쪽 보실 수 있습니다. 자, 그러면 오늘 주택 바로 아래쪽에서 보시겠습니다. 이게 이제 앞에서 그냥 서서 보는 컷입니다. 서서 보시면 이렇게 바다가 그대로 눈에 들어옵니다. 자, 이게 파노라마 바다 전망을 보실 수가 있는데요. 자, 그러면 지금부터는 제가 조금 꼼꼼하게 주변을 좀 체크를 해드릴게요. 자, 여기 현관 쪽에 화단 이쁘게 꾸며놓은 거 보고 계신데요. 꽃을 굉장히 좋아하시더라고요. 자, 요거를 매도인분께서 제공해주신 사진을 조금 보겠습니다. 자, 이게 이제 초록초록한 여름철에 촬영한 컷입니다. 초록초록하니까 더 이쁘네요. 그죠? 자, 그리고 꽃들 한번 보시죠. 전망 오른쪽에 앞에 장미들도 흐드러지게 피고 있고요. 꽃들 종류가 상당히 많습니다. 자, 여기 이제 중정처럼 되어 있는 곳인데요. 밑에는 수국이네요. 수국 쪽 앞쪽하고 화단도 보시죠. 자, 이런 꽃들을 여기 이제 봄부터 가을까지는 가득 보실 수가 있습니다. 자, 유채도 보이네요. 자, 봄이 되면 또 이렇게 꽃들이 피기 시작하는 거죠. 자, 이 모든 것들을 여러분들 구입하시면, 매수하시면 다 누리실 수 있습니다. 자, 그러면 지금부터는 내부를 살짝 보여드릴게요. 현재 컷입니다. 자, 보시죠. 창들을 통해서 바다가 그대로 눈에 들어오는 거실입니다. 주방이고요. 주방도 한샘 브랜드로 다 이렇게 해놨습니다. 네, 주방에 식탁에 앉아서도 바다 그대로 보실 수 있고요. 자, 여기는 또 2층입니다. 2층에서 보시면 이렇게 카페처럼 앉아서 바다를 그대로, 네, 바다가 바로 앞에 절벽처럼 바로 앞에 있는 것처럼 느껴지네요. 자, 여기는 방입니다. 각 방에서도 바다 다 보실 수 있고요. 시스템 에어컨이 7대나 설치되어 있습니다. 자, 보시죠. 2층에 주방, 미니 주방도 있고요. 여러 가지들 너무너무 이쁩니다. 자, 요거는 2층의 가장 매력 포인트입니다. 2층에 있는 자쿠지처럼 생긴 풀입니다. 그냥 욕실이라 보면 되는데 멀리서도 아예 안쪽은 안 보입니다만 우리는 바다를 보면서 이렇게 와인도 한잔 하시고 보실 수가 있어요. 자, 바깥쪽입니다. 바깥쪽에 보시면 테이블도 있죠. 바깥쪽 해서 멀리까지 전망 그대로 누리실 수 있고요. 불멍하실 수 있는 공간, 그리고 2층에 테라스까지 해서 멀리 전망 다 보실 수 있습니다. 보여드릴 게 너무 많네요. 자, 뒤쪽입니다. 뒤쪽 상공에서 본 컷입니다. 앞쪽에 바다고요. 바다를 그대로 누리실 수 있습니다. 자, 그 다음 또 볼까요? 네, 보시죠. 멀리까지 전망 그대로 다 나오죠. 옆에 지나가는 배들도 다 보이네요. 네. 자, 이제부터 좀 체크를 해보도록 하겠습니다. 먼저 이쪽이 사실상의 대문입니다. 대문이고요. 자, 이쪽에 불멍할 수 있는 공간이 있고요. 이쪽이 현관 쪽입니다. 자, 이쪽에는 창고가 하나 있고요. 자, 2층 테라스도 보이고 다 보입니다. 옆으로 돌아가 보도록 하죠. 자, 이쪽에 오면 이쪽에도 창고 공간이 하나 있습니다. 물탱크도 이쪽에 들어와 있고요. 자, 그리고 이쪽이 중전 공간이 하나 있습니다. 자, 2층, 여기가 욕실이죠. 여기 아예 안 보이죠. 그대로 바다 누리실 수 있습니다. 자, 1층 거실과 2층 거실도 보실 수 있고요. 밑에 아래쪽은 여기는 멋진 주방입니다. 주방. 자, 이 모든 것들 보시면 되는데요. 자, 그러면 마지막으로 상공에서 본 경계 체크하도록 하겠습니다. 빨간색한 찍어놓은 주택의 경계가 되겠고요. 빨간색만 일단 오늘 제가 소개해드립니다. 대지가 766제곱미터 230평이고요. 자, 그리고 거실 주차장 기준으로 이쪽이 남향이 되겠습니다. 네, 남향이 그대로 느껴지고 있습니다. 자,
자, 다시 오늘 주택의 현장입니다. 이미 앞선 항공 영상과 전체적인 현황들로 오늘 주택 소개를 해드렸습니다. 자, 오늘 주택은 뭐니 해도 이 멋진 바다 풍광을 그대로 담아두고 있는 집입니다. 멋집니다. 정말 멋집니다. 그리고 주택도요, 아주 튼튼하게 지어 놓으셨는데요. 현장에서 제가 바로 지금부터 안내를 해드리도록 하겠습니다. 자, 여기 지금 들어가는 입구 쪽입니다. 대문이에요. 이쪽이 대문 안쪽으로 들어갑니다. 전체는 까만색 철제 펜스로 쭉 둘러놨어요. 자, 안쪽으로 들어오면 주택과 함께 또 이 바다의 전망에 어우러지는 멋진 정원을 만들어 두셨습니다. 나무들은 큰 나무보다는 작은 나무들이 많고요. 물론 전망을 해치지 않아야 되니까요. 그리고 또 이 나무, 분재 이런 걸 상당히 좋아하시나 봅니다. 이렇게 해서 나무들, 화분들, 꽃들이 상당히 또 많이 집 안에 이렇게 식재도 되고 가꾸고 계시고요. 자, 그리고 바로 앞에는 창고가 하나 있습니다. 이쪽에 또 바베큐 할 수 있는 공간도 하나 또 준비가 되어 있고요. 자, 여기는 전기나 이런 것들을 사용할 수 있는데 이것만 살짝 보여드릴게요. 자, 이렇게 되어 있습니다. 이것도 사용하시면 되겠네요. 자, 그 다음 보겠습니다. 자, 소나무들 가장자리 쪽으로 해서 종려나무 쭉 해서 이렇게 갖고 두셨습니다. 아래쪽은 잔디마당이 되어 있습니다. 이쪽 앞쪽은 잔디인데 이렇게 해서 또 관리하시길 아주 잘 하고 계십니다. 흙을 덮어서 잔디 보호하고 계시고요. 자, 그리고 디딤석으로 쭉 또 안쪽까지 들어갈 수 있도록 해놨습니다. 자, 앞쪽으로 좀 이동을 해보면요. 왼쪽을 또 볼까요? 이쪽에도 지금 이렇게 해서 나무 그네를 또 만들어 놨습니다. 자, 여기 살짝 한번 앉아 볼까요? 자, 이렇게 앉으면 앉아서 바다를 또 누리실 수가 있습니다. 햇살이 너무 좋습니다. 거의 뭐 정남향이고요. 자, 그리고 왼쪽을 또 좀 볼까요? 이쪽에 소나무 밑에는 또 이렇게 하트 모양의 화단을 또 만들어 놨습니다. 자, 여기는 테이블이 또 있습니다. 파라솔 밑에 또 앉으시면 테이블이 있습니다. 여기도 마찬가지입니다. 이렇게 해서 진짜 휴양지에 온 듯한 느낌으로 쭉 앉아 계실 수도 있고요. 자, 옆쪽에는 이제 동백부터 시작을 해서 그 다음에 곳곳에 화분들이 있습니다. 자, 여기서 오늘 주택을 살짝 한번 볼까요? 이렇습니다. 네, 내부는 제가 잠시 후에 보여드리고요. 튼튼한 층근 콘크리트 구조입니다. 자, 그 다음에 이쪽으로 보시죠. 여기도 자연석 누룩바위부터 시작을 해서 요 모든 것들이 잘 어우러지고 있습니다. 여기도 지금 불멍을 할 수 있는 공간을 만들어 두셨습니다. 여기서 딱 불멍하시면 얼마나 좋겠어요. 이렇게 해서 그죠? 밤에 야경과 함께 이 멋진 바다를 보실 수가 있겠습니다. 자, 그리고 토목도 워낙 튼튼하게 잘 되어 있고요. 자, 보실까요? 이렇게 되겠습니다. 요 뒤쪽하고 올라오는 쪽 이상은 이제 건축이 안 돼요, 사실은. 그래서 오늘 주택이 아주 귀하다는 것도 말씀을 좀 드릴게요. 자, 멀리까지 전망들 잘 나오고 있고요. 자, 이것 때문에 집에 오시는 분들, 지인분들이나 오시는 분들마다 하는 말씀이 와, 이건 정말 최고다 라고 얘기를 하신다고 그래요. 여기 거의 뭐 진짜 몇 도라고 할까요? 네, 거의 뭐 한 240, 50도 이상 이렇게 해서 바다를 쫙 이렇게 조망을 하실 수가 있습니다. 네. 자, 그 다음 또 가보겠습니다. 자, 이쪽으로 가면 역시 잔디마당에 곳곳에 화단을 만들어 두셨고요. 자, 밑에 아래쪽에 보셨다시피 여기는 지금 현재 텃밭으로 오늘 매도인분의 소유이긴 한데 오늘 우리 매물 안에는 포함은 안 되어 있습니다만 이 텃밭으로 좀 가꿀 수 있도록 좀 해주셨으면 좋겠네요. 자, 요거 포함 아니에요. 포함 아닙니다만 이렇게 본인 땅이시니까 관리를 하고 계신 거죠. 자, 그리고 이쪽으로 오면 밑에 토목 튼튼하게 기초공사 콘크리트로 잘 되어 있는 거 확인하실 수 있고요. 위쪽으로 해서 벽돌로 쭉 마무리가 되어 있습니다. CCTV가 총 8대가 설치가 되어 있어요. 자, 이것도 안쪽에서 보여드릴 텐데 이 모두 다 포함해서 요 CCTV는 포함해서 넘겨드릴 겁니다. 자, 오른쪽은 현관 쪽 폴딩 도어로 되어 있고요. 이쪽으로 쭉 좀 이동을 해볼게요. 자, 이쪽 장미가 흐드러지게 피는 공간이 되겠습니다. 자, 그 다음 자, 이쪽으로 오시면 중정처럼 되어 있어요. 위쪽으로 쭉 보셔도
자, 이쪽은 사실 이렇게 쭉 막아가지고 폴딩 도어로 하셔도 좋겠고요. 이대로 사용하셔도 무방할 것 같습니다. 자, 여기 야외 수도가 나와 있는데요. 야외 수도 5개 정도 나와 있는데, 우리는 수도는 광역 상수도가 들어옵니다. 여기까지 쭉 들어오도록 해놨어요. 자, 이런 것들도 얼마나 또, 그죠? 비용이 들어가야지 또 여기까지 땡겨 올릴 수 있으니까요. 자, 여기 로즈마리가 있는 공간. 자, 이렇게 돌아보겠습니다. 이렇게 보시면 돼요. 자, 여기 이제 백고동 소리가 쭉 나네요. 통영하면 뭐 여러분들 잘 아시다시피 뭐 문학의 도시, 예술의 도시라고들 다들 많이 이야기하시죠. 네. 배가 나오는 거 보니까 이제 박경리 선생의 그 김약국의 딸들, 네, 갑자기 그 소설이 생각이 나네요. 네, 감명 깊게 읽었던 기억도 좀 나고요. 자, 여튼 이 통영을 주제로 해서 그만큼 많은 분들이 또 찾아주고 계시고, 남쪽에서 위치하다 보니 아주 따뜻한 그런 위치가 되겠습니다. 자, 여기가 옆쪽 공간인데, 여기도 이제 다용도로 활용하실 수가 있겠습니다. 공간들 이건 다 치워 드릴 거니까요. 그렇게 하시면 되고, 여기는 창고입니다. 창고인데 여기 안에는 이제 물 탱크가 있습니다. 그래서 물론 이제 혹시나 물이 상수도긴 합니다만 또 막히게 되면 사용할 수가 있겠죠. 자, 그 물탱크를 받아서, 그죠? 그 다음에 이쪽이 이제 다용도실과 주방 쪽 다용도실과 연결이 됩니다. 바로 나오시면 창고 쪽도 이동하시고 이렇게 옆으로도 가실 수가 있습니다. 자, 뒤쪽입니다. 뒤쪽에 옹벽이 되어 있는 거 한번 보실까요? 이렇게 깔끔하게 옹벽이 되어 있는 거. 네. 뭐 비용이 이 정도로 많이 들어갔다라고 보시면 되겠습니다. 자, 그 다음에 이쪽에 보일러가 있는데요. 보일러는 기름 보일러입니다. 제가 보여드릴게요. 자, 기름 보일러 이렇게 해서 2대가 설치되어 있습니다. 한 대씩 해서 1층 하나, 2층 하나 이렇게 별도로 들어가게 되고, 컨트롤러 이런 것들 각 방에 다 있습니다. 그리고 전기도 각각 따로 1층, 2층 따로 돌아가도록 또 되어 있고요. 자, 이쪽으로 한번 볼까요? 이렇습니다. 자, 여기 기름 탱크도 2개가 있네요. 그죠? 네. 자, 그 다음 이쪽으로 돌아갑니다. 자, 이렇게 꼼꼼하게 해놓은 거 한번 보십시오. 선이나 이런 것들도 깔끔하게 쭉 뭐 정리 참 잘 하십니다. 그죠? 자, 이렇게 해서 한 바퀴 쭉 돌아왔고요. 자, 그 다음에 이쪽에 현관 쪽입니다. 현관 쪽으로 올라가는 계단하고 이런 것들을 쭉 있고요. 이렇게 또 꽃들 이쁘게 해 두셨습니다. 이쪽은 전체가 이제 폴딩 도어로 되어 있습니다. 그래서 여름철이나 이럴 때 열어놓고 시원하게 봄부터 가을까지 하실 수도 있고요. 특히 여긴 겨울이라도 춥지 않은 동네입니다. 네, 뭐 워낙 통영이 따뜻한 곳이기도 하고요. 자, 그럼 이제 들어가서 내부를 꼼꼼하게 체크해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드리겠습니다. 내부 좀 전 들어가기 전에 말씀드렸다시피 위쪽도 이렇게 투명하게 되어 있고요. 이 폴딩 도어를 잘 해 놓으신 것 같습니다. 꽃들이 좋네요. 자, 안쪽으로 현관 쪽으로 들어갑니다. 현관 통과를 하고요. 위쪽에 층고가 꽤 높네요. 자, 안쪽으로 들어오면 왼쪽에 신발장이 있습니다. 신발장하고 이 모든 것들은 한샘 브랜드로 다 되어 있습니다. 자, 그리고 오른쪽에 거울이 있고요. 밑에는 타일이 설치되어 있습니다. 포세린 타일이고요. 포세린 타일이 안쪽과 쭉 연결이 되도록 일체감이 있도록 시공을 해놨습니다. 자, 안쪽 들어왔습니다. 위치를 좀 살펴보도록 하죠. 먼저 왼쪽으로 가게 되면요. 쭉 이쪽에 보시면 거실이 있고요. 저희 건너편에 주방이 별도로 설치가 되어 있습니다. 둘 다 전망을 다 확보를 해 놓았고요. 그 다음에 보조 주방 겸 다용도실이 하나 있습니다. 그 다음 욕실이 하나 있고요. 자, 그리고 이쪽에가 밑에 계단실인데 상당히 넓고 좋습니다. 2층으로 가는 계단이 있고요. 오른쪽으로 가면 안방이나 마찬가지입니다. 그리고 욕실, 드레스룸이 안쪽에 있습니다. 자, 정리를 좀 해드리면 1층에는 방이 2개, 욕실이 2개고요. 2층에도 방이 2개, 욕실이 2개가 되겠습니다. 총 그러면 방이 4개죠. 네, 방 4개. 그리고 욕실이 4개가 되겠습니다. 자, 그러면 왼쪽부터 쭉 살펴보도록 하겠습니다. 자, 이쪽으로 오시면 전망이 쫙 펼쳐지는 거실이 나타납니다. 멋집니다. 자, 오시는 분들이 제일 반하는 곳들이 이제 이런 바다 전망이죠.
이쪽으로 해서 옆에 통창, 거의 이제 통창 비슷하게 창을 내놨기 때문에 좌우측으로 해서 이 전망을 그대로 가져가실 수가 있습니다. 자, 쭉 볼까요? 한 바퀴. 자, 이렇게 되겠습니다. 제가 이제 직접 현장으로 와서 촬영을 다 해드리는 거기 때문에 실제 있는 내용 그대로를 보고 이해를 해주시면 되겠습니다. 자, 그 다음 보시죠. 이렇게 보시면 위에 천정을 좀 볼까요? 일단 천정은 하얀색으로 되어 있습니다. 그리고 마이너스 몰딩으로 해서 가장자리 쭉 해놨고요. 등은 간접 조명들을 중간중간에 포인트로 넣어놨고요. 가운데에 큰 등이 들어와 있습니다. 그리고 천정형 시스템 에어컨이 총 7대가 설치가 되어 있습니다. 위쪽에 보시면 이렇게 되어 있습니다. 시스템 에어컨입니다. 여기 뭐 저기 난방기가 별도로 필요 없을 정도로 따뜻한 곳이기도 하고 해가 하루 종일 들어오는 그런 곳입니다. 자, 밑에는 포세린 타일 말씀드렸고요. 자, 그리고 40, 40 정도 되겠네요. 그 다음에 이쪽에 TV 월 있고요. 소파월에 있습니다. 소파월 뭐 할 것 없이 또 너무 좋네요. 자, 그리고 이쪽에 이제 검은색으로 되어 있는 도어는 유리는 이제 KCC 제품으로 글라스는 그렇고요. 그 다음에 주문 제작 창틀이나 이런 것들은 다 한 상태입니다. 이렇게 크게 만들려면 이제 그렇게 할 수밖에 없는 상황이고요. 자, 주방과 거실 뭐 다 연결이 되어 있는 듯한 느낌으로 되어 있고요. 이 거실 전망 너무 매력적입니다. 자, 옆으로 좀 이동을 해 볼게요. 블라인드나 이런 것들도 다 짜 맞춰져 있습니다. 자, 그 다음에 오른쪽에 보면 욕실하고 방이 있는데 먼저 저는 이쪽으로 오겠습니다. 자, 이쪽이 주방 쪽입니다. 주방도 마찬가지예요. 시원시원합니다. 자, 그리고 대면형으로 이렇게 해서 주방을 만들어 놨습니다. 위쪽에도 조명들 좋고요. 여기도 다 한샘 제품들입니다. 후드도 한샘 제품이고요. 그 다음에 인덕션은 그렇진 않네요. 자, 인덕션도 설치가 되어 있고요. 이건 인덕션은 9000이군요. 자, 그리고 식기 세척기도 있고 뭐 이렇게 멋지게 해 놓으셨습니다. 자, 쭉 보시죠. 옆으로까지. 자, 그리고 여기서 이제 바다가 다 보입니다. 여기 딱 앉아서 식사만 하셔도 그죠? 모든 시름이 다 잊혀질 것 같습니다. 여기 오시는 분들은 뭐 진짜 행복하시겠습니다. 이렇게 보시면. 자, 이렇게 보죠. 자, 됐나요? 이쪽도 창이네요. 하루 종일 해가 들어오는 환한 채광이 좋은 그런 곳이 되겠습니다. 자, 이쪽에 또 보조 주방이 있습니다. 보조 주방으로 들어가 볼게요. 자, 냉장고 자리가 2개가 있고요. 세탁기 자리 세팅되어 있고요. 자, 그 다음에 여기는 이렇게 해서 수납 공간이 또 있습니다. 자, 이런 것들 이제 요즘 이런 것들 빨래판 있는 볼들을 또 선호를 하시죠. 자, 이쪽에 냄새 나는 거나 이쪽들에서 다 조리하시면 되겠습니다. 세척기, 그 다음에 다 있습니다. 한샘 제품의 주방으로 다 되어 있고요. 자, 그 다음, 이쪽에 문을 여시면 그 뒤쪽에 창고 공간이 있죠? 그쪽으로 바로 연결이 됩니다. 자, 그 다음, 자, 이쪽으로 해서 왼쪽으로 좀 더 가볼게요. 자, 왼쪽으로 오면 여기 욕실이 있습니다. 욕실이 하나 있고요. 그 전에 손을 씻을 수 있는 곳은 이쪽에 공간을 마련을 해놨습니다. 가리비가 쫙 붙어 있는 느낌으로 되어 있네요. 자, 안쪽으로 들어오면 이렇게 해서 쭉 되어 있습니다. 네, 밑에는 이제 조적으로 해서 쌓아놓고 위쪽에 유리해서 깔끔하게 관리 잘 되고 있습니다. 자, 그 다음 이쪽에 작은 방이죠. 작은 방 먼저 보고 계신데요. 자, 보시죠. 이렇게 해서 붙박이장이 설치되어 있습니다. 한샘 브랜드, 그리고 위쪽에 시스템 에어컨 다 있습니다. 이렇게 해서 침대까지 완벽하고요. 자, 그 다음 또 옆으로 가야죠. 여기 보시면 CCTV가 제가 8대가 있다고 말씀드렸죠. 그 8대의 이렇게 화면을 여기서 볼 수가 있습니다. 자, 그 다음 왼쪽에 이쪽에 창고 있고요. 이쪽에 안방 쪽입니다. 안방으로 들어와 보겠습니다. 안방으로 오시면 여기서도 역시 바다가 그대로 눈에 들어옵니다. 침구 좋고요. 자, 여기 바닥은요 원목마루입니다. 원목마루.
굉장히 고급 가격에, 가격도 세고요. 원목마루입니다. 광폭으로 해서 느낌도 참 좋습니다. 관리하시기도 수월하고요. 자, 안쪽으로 들어가 봅니다. 자, 여기는 왼쪽에 붙박이 장이 설치되어 있어요. 이쪽에 붙박이 장이 있고, 그 다음에 뭐 스타일러도 있네요. 자, 그 다음에 욕실 이쪽에 있습니다. 이쪽에 이렇게 되어 있고요. 바닥 난방이라는 건 굳이 이제 안 해도 되는 거죠. 그렇게 안 해도 되게끔 해놨습니다. 자, 여기도 이쪽에도 그죠? 이렇게 해서 옷걸이, 선반 이런 것들 다 설치가 되어 있네요. 자, 그리고 이쪽에 붙박이장 한샘 브랜드로 되어 있고요. 자, 이렇게 해서 다 되어 있습니다. 자, 그리고 이쪽으로 오면 여기가 이제 다용도실입니다. 저게 계단실이죠. 보통 계단실을 이렇게 넓게 잘 안 해두시는데 시원시원하게 해두셨습니다. 안쪽까지 깊게 다 해놨어요. 자, 이렇게 해서 거의 창고입니다. 네, 이렇게 사용하시면 되겠네요. 자, 그러면 이제 2층으로 올라갈 텐데요. 2층은 제가 잠시 후에 안내해 드리겠습니다. 자, 2층으로 올라가 보도록 하겠습니다. 2층 올라가는 계단 보시죠. 이렇게 해서 마루로 되어 있어요. 자, 이렇게 해서 마루 계단 통과를 하게 되고요. 자, 밑에 아래쪽과 이렇게 해서 크게 되어 있습니다. 그래서 안전하게 올라가실 수 있도록 되어 있습니다. 계단 높이도 적당하고요. 전혀 높지 않습니다. 자, 쭉 올라오면 이렇게 해서 보실 수 있는 공간이 또 있습니다. 자, 여기도 방이 2개, 욕실이 2개인데요. 자, 왼쪽 여기부터 살짝 볼까요? 자, 보시죠. 방입니다. 자, 이 방에 창을 통해서 바다를 그대로 보실 수 있고요. 자, 그리고 이쪽에 욕실이 있습니다. 불 켜볼까요? 네, 불을 켰습니다. 1층과 자재나 타일들은 그대로 동일하고요. 자, 여기 붙박이장 별도로 또 설치되어 있습니다. 이렇게 해서 자, 2층 공간은 바닥이요. 자, 이렇게 마루로 되어 있습니다. 원목마루. 자, 주방 쪽입니다. 2층에 조그마한 주방, 미니 주방인데 이쁘죠? 타일들을 잘 사용을 하셨고요. 자, 그 다음에 여기가 문을 열면 제가 문을 잘 못 여네요. 이렇게 열고 나가면 여기가 2층의 테라스입니다. 2층의 테라스인데 이쪽에서 바닥 그대로 다 보입니다. 보이고요. 여기는 방수 작업을 다 해 놓으셨습니다. 방수 작업을 다 해 놓으셨기 때문에 물 이런 것들 바로바로 사용하시면 되고, 손자 손녀분들 오시면 여기서 물놀이 여름철에 쭉 한다고 합니다. 완벽하게 해 두셨어요. 자, 그 다음 자, 2층의 욕실 부분들 그죠? 여기 주방, 여기도 한샘 다 되어 있습니다. 후드도 한샘이고요. 자, 그 다음 갑니다. 자, 이쪽에 이제 거실부터 쭉 보죠. 2층의 거실입니다. 와, 여기가 또 메인이 되겠네요. 딱 앉으면 그냥 이렇게 바다를 그대로 보실 수가 있습니다. 좋네요. 자, 그리고 이쪽에도 창을 열고 밖으로 나가실 수 있어요. 네. 뭐니 해도 바다 전망이죠. 바다 전망. 자, 그리고 이쪽으로 가면 약간의 이제 복도 형태를 띌 수 있습니다. 이쪽에 중전 공간 위쪽이고요. 여기 오시면 여러분 여기 욕실인데요. 자, 욕실이 매력적입니다. 여기가 쭉 보시면 밑에도 깔끔하지만 이쪽은 거의 블랙톤으로 맞춰놨습니다. 자, 왜 그런지는 보시면 아시죠? 네, 바로 실내 풀입니다. 자쿠지처럼 해놓으셨는데 제가 한번 살짝만 보여드릴게요. 이렇게 앉으시면 양쪽 할 것 없이 이렇게 해서 바다를 다 보실 수 있는데요. 바깥에서는 당연히 안 보이죠. 컬러 썬팅이 되어 있으니까. 자, 여기서 딱 앉으셔서 마음껏 바다 누리시고, 또 그죠? 여기서 이제 뭐 와인도 한잔 하시고 그렇게 하실 수가 있다고 그러네요. 자, 그 다음에 이쪽에 샤워 부스가 있고요. 여기는 타일들도 마찬가지지만 대리석도 다 이렇게 검은색으로 해 두셨습니다. 자, 여기도 요거 참 매력이 있네요. 자, 이렇게 한번 더 보실까요?
이렇습니다. 바다 그대로 보이죠? 자, 그 다음 이쪽으로 갑니다. 자, 이쪽에 마지막 하나 더 남은 공간이 하나 있죠. 네, 거실 말고요. 방이 하나 더 있습니다. 방을 하나 더 보여드릴게요. 자, 여기가 이제 네 번째 방이죠. 자, 이쪽은 거의 작업방, 서재방처럼 되어 있습니다만 여기도 시스템 에어컨 있고요. 그 다음에 붙박이장까지 완벽하게 다 되어 있습니다. 네. 와, 작업 공간이 매력적입니다. 자, 이렇게 다 됐습니다. 자, 그러면 이제 말씀 다 드렸죠. 자, 그러면 내려가서 1층에서 마무리를 좀 해드리겠습니다. 보여드리고 설명드릴 게 상당히 많네요. 자, 여기서 마무리를 좀 짓도록 하겠습니다. 자, 오늘 소개를 해드렸던 이곳은 경상남도 통영입니다. 통영이고요. 일단 거의 정남향에 가까운 위치에 탁 트인 전망, 이 토지를 또 구입하시기 위해서 상당히 많은 비용과 시간을 투자를 하셨다고 하는데요. 평생 거주 목적으로 진짜 튼튼하게 지은 걸 확인할 수가 있습니다. 사정상 매매를 하게 됐지만 아낌없는 자재들 다 확인하실 수 있죠. 예, 좋은 브랜드 많이 사용을 했습니다. 창호나 이런 거 전혀 걱정하실 필요 없고요. 그 다음에 붙박이장 시스템 에어컨만 7대고요. CCTV가 총 8대가 설치가 되고요. 정말 모던한 느낌의 주방과 그 다음에 여러 가지 침구들 다 보실 수 있습니다. 무엇보다 바다 이 전망, 바다 좋아하시는 분들 바로바로 연결하실 수 있습니다. 거제 통영하고 서울까지 이제 KTX가 연결이 되면 서울에서도 금방금방 여기 또 왔다 가실 수가 있죠. 그렇게 해서 지근거리가 되면 훨씬 더 사용하시기도 편하실 겁니다. 자, 오늘 소개 여기까지 하도록 하고요. 여러분 구독, 좋아요 꼭꼭 눌러주시고요. 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주시고요. 또 이렇게 고가주택들도 많이 접수해 주십시오. 정말 이쁘게 담아서 소개를 해드리도록 하겠습니다. 그리고 또 멤버십 가입도 많이 해주세요. 멤버십 가입해 주시면 방송에서 또 하지 못했던 그런 얘기들 또 그리고 여러분들께 여러 가지 정보들도 함께 공유해 보도록 하겠습니다. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 펜션으로 인사드리도록 하겠습니다. 저는 발품부동산 TV였습니다. 감사합니다.